నమస్తే, మా పేరు ఏ సురేంద్ర నాయుడు. మేము వంశం పారంపర్యంగా అనేక దీర్ఘ రోగాలను నయం చేసినటువంటి అనుభవజ్ఞులం. ఈ ఆయుర్వేద విద్యలు మా పూర్వీకుల నుంచి సంక్రమించినవి. తాతల ముత్తాతల నుంచి మాకు సంక్రమించినటువంటి విద్యలు ఆధారంగా తాళపత్ర గ్రంథాలను మేము పొందుపరిచాం. ఆధునిక పద్ధతిని అనుసరించడం కోసం అనేక గ్రంథాలను మేము విశ్లేషించి పెద్దలైనటువంటి గురువులను సందర్శించి వాళ్ళ దగ్గర ఉన్నటువంటి అనుభవాలను సేధించిన తర్వాత మా యొక్క అనుభవాలతో మీ ముందుకు రావడం జరిగినది. ఈరోజు విషయానికి వస్తే ముఖ్య గమనిక, మీరు ప్రతిదీ కూడా స్పష్టంగా క్లియర్గా అర్థం చేసుకొని మీకు మీరుగా మాత్రం తయారు చేసుకోవడానికి కూడా ప్రయత్నించండి. ఇది తాళపత్ర గ్రంథాల రహస్య విషయాలు మీకు నేను తెలియజేస్తున్నాను. మళ్ళీ మీకు ఇటువంటి విషయాలు తెలియజేయడానికి వీలు ఉండదు కనుక మరి ఈ యొక్క విషయాన్ని తెలుసుకొని చక్కగా మీరు ఆచరించినట్లయితే ఎంతో కాలం నుంచి వేధిస్తున్నటువంటి ఇబ్బంది పడుతున్నటువంటి దగ్గు మీ యొక్క జోలికి రాకుండా పారిపోతుంది. దీనికి కావాల్సిన పదార్థాలు చక్కగా మీరు రాసుకొని తయారు చేసుకోండి. కన్న తల్లి కరక్కాయ, చూడండి, కరగకాయ అంటాం. ఈ కరక్కాయలు రెండు రకాలు ఉన్నాయి. ఇది తెలుపు మరియు ఇది నలుపు. ఇక్కడ చూసినట్లయితే మీకు తెలుస్తుంది. నల్ల జాతికి సంబంధించినటువంటివి చిన్న కరక్కాయలు. ఇది చాలా అద్భుతంగా ఆయుర్వేదంలో పనిచేస్తాయి. మరి రెండో పదార్థము పిప్పళ్ళు. మామూలుగా మీకు అందరికీ తెలిసే ఉంటుంది పిప్పళ్ళు. మరి లవంగాలు, ఇక్కడ చూడండి, లవంగాలు. ఈ లవంగాలు కూడా ఈ దగ్గును తగ్గించడంలో చాలా చక్కగా మనకు సహకరిస్తుంది. మరి జాజికాయ, ఇక్కడ చూడండి, జాజికాయలు, చక్కగా జాకాయలు, జాపత్రి కూడా జత చేర్చుకోండి. మరి మరొక్క పదార్థం జింజర్, సొంటి. ఈ సొంటిని ఎండించిన తర్వాత చక్కగా ఈ సొంటిని కూడా మీరు తీసుకోండి. మరొక్కటి పెప్పర్, అంటే మిరియాలు. ఈ మిరియాలు కూడా చక్కగా తెచ్చుకొని ఈ యొక్క మిరియాలను కూడా పొడి చేసుకోండి. మరి యాలచ్చి, అంటే చక్కగా మన ఇంట్లో పాయసంలో దీంట్లో వాడేటటువంటి ఈ యొక్క యాలక బుడ్డలు, యాలచ్చి యాలక బుడ్డలు అంటాం. మరి మరొక్క పదార్థము ఇక్కడ తులసి ఆకుల యొక్క ఇది. ఇక్కడ తులసి చూసినట్లయితే మీకు ఈ తులసి చక్కగా మీరు ఈ తులసి మాత చూర్ణం కూడా చక్కగా తీసుకోండి. మరి ఈ జుటపాకు దగ్గుకు చాలా అద్భుతంగా పనిచేస్తుందని ప్రతి ఒక్కరికి నేను తెలియజేస్తున్నాను. జుటపకాయలు చూడండి, ఇక్కడ జుటపకాయలు ఇలా ఉంటాయి. ఇది దగ్గుకు రారాజుగా పనిచేస్తుంది. అనేక దగ్గులు పనిచేస్తుంది. ఈ దగ్గుకు చాలా శ్రద్ధగా ఆరోగ్యవంతులుగా ఉండాలనుకునే వాళ్ళకు ఇది చాలా చక్కగా పనిచేస్తుంది కనుక ఇదే జుటపాకు. చూసుకోండి, ఆకులు చూడండి, ఇదే విధంగా కాయలు చూసుకోండి. ఈ యొక్క ఆకులు నీడను ఎండబెట్టి పొడిగొట్టుకునేటైతే మన కంఠంలో ఉన్నటువంటి గల్లను కరిగిస్తుంది. మరి అడవి తెల్లగడ్డలు దొరుకుతాయి. మేము ఆల్రెడీ ఎన్నో వీడియోలో కూడా చూపించాను. దానికి బదులుగా చాలా అద్భుతంగా పనిచేసేటటువంటి అది ఈజీగా దొరుకుతుంది. ఇది కొంచెం కష్టచితంగా దొరుకుతాయి, చాలా అరుదుగా దొరుకుతాయి. ఇదే కస్తూరి. చిన్నపిల్లలకు తీరని దగ్గు వస్తుంది అంటే కస్తూరి మాత్రలు కూడా వేస్తూ ఉంటారు. ఇక్కడ చూడండి, ఇది ఒరిజినల్ కస్తూరి. దీంతోనే కస్తూరి మాత్రలు తయారు చేసేది. కాబట్టి ఈ కస్తూరిని కూడా సేకరించుకోండి. కావాల్సిన పదార్థాల్లో ఒకటి సీతాంశ రసం. ఇవన్నీ చక్కగా సమాన భాగాలుగా కలవేసుకున్న తర్వాత సిద్ధమైనటువంటి అష్టమూలికా చూర్ణం అని దీని పేరు. ఎటువంటి దగ్గైనా సరే
ఒక్కసారి నోట్లో వేసుకొని చక్కగా లాలాజలం అంటే నోట్లో ఊరుతున్నటువంటి నీళ్ళతో అంటే ఆ ఎంగిలితో ఉమ్ముతో కొద్ది కొద్దిగా మింగుతూ ఉంటే గొంతులో కరకర అనడము, ఈ గొంతులో ఉన్నటువంటి ఇన్ఫెక్షన్ అంతా తగ్గి అతి త్వరగా ఈ పొడి దగ్గు అనేది శాశ్వతంగా నివారణ అవుతుంది. ఇది చక్కగా మీరు వాడదలుచుకున్నట్లయితే. మరి కొంతమందికి కఫం, ఈ నంజు, ఇది కఫం వచ్చినప్పుడల్లా నోట్లకి గల్లొస్తూ ఉంటుంది, గల్లా అంటాం. దీన్ని తుప్పుకొని ఉంచేవాళ్ళు ఉంటారు. అటువంటి వాళ్ళకు చాలా చక్కటిది తుమ్మి ఆకు, ఇక్కడ చూడండి తుమ్మి చెట్టు, ఇది కూడా చక్కగా తెచ్చుకోండి. రెండోది తులసి, ఇక్కడ తులసి మాత మన పెరట్లో ఉన్నటువంటి తల్లి తులసి. మరొక్క మనకి ఇక్కడ పుదీనా, మరి కప్పరెల్ల ఆకు అంటాం, కర్పూరవల్లి అంటాం, కప్పరేల అంటాం. ఇవన్నీ కూడా చక్కగా తీసుకొని వచ్చి గజీ బజీ దంచి దీన్నంతా ఒక దీంట్లో వేసి లిక్విడ్గా దించుకోవడం అనేది మేము ఒక డ్రాపులుగా దూకుతూ ఉంటుంది. చక్కగా దాన్ని మీరు కానీ ఈ యొక్క బట్టి పెట్టి మీరు ఆ రసాన్ని దింపుకోగలిగితే ఎటువంటి కఫాన్ని అయినా కరిగించి నీళ్ళవర చేసి మీకు కఫం రానికుండా శాశ్వతంగా నివారణ చేయగలుగుతుంది. మా వద్ద శాస్త్రీయంగా తయారు చేసినటువంటిది ఇక్కడ చూడండి, ఈ యొక్క కఫానికి శాశ్వత నివారణగా చేస్తుంది. దీంట్లో తయారు చేసేప్పుడు ఖచ్చితంగా తయారైన తర్వాత డబ్బాకు పోసుకునేటప్పుడు ఖచ్చితంగా మీరు ఈ పచ్చకర్పూరం దాంట్లో చేర్చవలే ఉంటుంది. చేర్చిన తర్వాత చక్కగా ఈ యొక్క కఫం ఉండేవాళ్ళు వేడి నీళ్ళలో కానీ లేదు నేలిక పైన కానీ ఒక్క డ్రాప్ వేసుకున్నట్లయితే ఎటువంటి కఫమైనా, ఎటువంటి నంజు ఉన్నా, ఎటువంటి దగ్గున్న శాశ్వతంగా నివారణ చేస్తుంది. ఇది తరతరాలుగా నుంచి మా యొక్క తాళపత్ర గ్రంథాల్లో ఉన్నటువంటి రహస్యాన్ని మీకు తెలియజేస్తున్నాను. మీ గ్రామంలో మీ ప్రాంతంలో దొరికేటువంటి స్వచ్ఛమైన ప్రకృతి తల్లి మనకు ప్రసాదించినటువంటి మూలికలతోనే మనం శాశ్వతంగా నివారణ చేసుకోగలం. హాస్పిటల్ చుట్టే తిరిగి అనేక టెస్టులు చేసి నయం కాక బాధపడే వాళ్ళకు ఇది రాంబాన్ లాగా పనిచేస్తుంది. ఖచ్చితంగా దీన్ని మీరు తయారు చేసుకుంటారని కోరుకుంటూ, కొంతమంది వృద్ధులు ఉంటారు, ఇవన్నీ చేసుకోలేక ఉండే ఇబ్బంది పడే వాళ్ళు ఉంటారు. అటువంటి కొంతమందికి మాత్రమే మేము అందజేయగలము ఈ అష్టమూలిక చూర్ణం. చూడండి, ఈ అష్టమూలిక చూర్ణం అని ఈ చూర్ణాన్ని చక్కగా మీరు తెప్పించుకొని చక్కగా ఆ విధంగా సేవిస్తూ వచ్చారంటే ఎటువంటి దగ్గు అయినా మటుమయం అవుతుందని తెలియజేస్తూ సెలవు తీసుకుంటున్నాను. సర్వే జనం సుఖినో భవంతు. నమస్తే. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.